이분한테서 내가 투자해준 거든 뭐 투자해준 것보다는 대출 있는 거 받으려는 것보다 본인이 그냥 포기하고 본인이 떠안아야 되고요. 그러고 내보내줘야 돼요. 아, 떠안고. 네, 그래서 본인이 돈을 주고 내보내는 격이거든요. 아, 그렇구나. 네. 메모차게 해야겠구나. 여보세요? 여보세요? 아, 네, 예, 안녕하세요. TV845초입니다. 네, 감사합니다. 네, 선생님 바꿔드릴게요. 네, 컬러링도 너무 밝고 목소리도 네. 밝으시고. 안녕하세요. 안녕하세요. 네, 지금 살고 계시는 곳이 어디세요? 네, 몇 년생이세요? 저기 신혜생이에요, 돼지띠. 51세. 돼지띠시고 네. 생일이 음력으로요? 그 정도 같아요. 네. 본인은 굉장히 즐겁게 살려고 노력하시는 분이거든요. 예, 사실은 근데 우울한 게 많아요. 예, 네, 그래서 즐겁게 살려고 노력하시는 분이다. 좀 오뚜기 근성은 있어요. 근데 예, 서름도 많고 외롭다. 이 소리가 많이 나오거든요. 뭘 해도 마음에 성이 안 차요, 본인이. 예. 그래서 지금 답답한 거는 외로움 때문에 그렇거든요. 아, 금전 때문에도 외롭고요. 인연 예, 그게 때문에, 제일 커요. 네. 근데 인연 때문에도 외롭고, 내 인생은 왜 이렇게 됐나? 예, 내가 왜 이렇게 살아야 됐었나? 하루 이틀 문제가 아니고 살아오면서 계속 그게 내려왔거든요. 근데 예. 금전적으로 풀리지가 않으니까 네, 하고 네, 싶은 네. 걸 너무 못하는 거예요. 네, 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 네. 호기심도 많고 하고 싶은 것도 많고 뭐 나쁜 욕심은 아닌데 뭐든지 해보고 싶은 욕심도 많은데 그걸 못하니까. 네, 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 네. 근데 본인 사주가 보면은 스스로 일어나야 돼요. 나이가 지금 있으시지만은 내가 남편이 있어도 없으라는 것처럼 내가 스스로 해야 되고 어디에 기대고 갈 수가 없어요. 기댈 언덕이 없거든요. 네, 비빌 네. 언덕이 없어요. 네. 네. 지금 부부 있으세요? 아니, 전 사실 네. 사별이에요. 네. 그래서 비빌 언덕이 없어요. 그래서 혼자 가야 되는 분이에요. 남편이 그래 네, 있어도 없으라는 사주처럼 그렇다 했잖아요. 근데 비빌 언덕이 없다 했으니까 지금 없고 혼자이신 거죠. 근데 거기에 대한 소름도 같이 들어와 있어요. 근데, 누군가하고 손잡고 가고 싶거든, 본인은. 근데 현재, 솔직히 얘기해서 현재 이분하고 만난 지 한 4, 5년 됐는데, 네네. 지금, 지금 떨어지려고 계획을. 본인은 제가 그랬잖아요. 금전 때문에도 외롭고 인연 때문에도 외롭다 그랬잖아요. 제가 아까. 네, 그래서 사실은 금전도 금전이지만은 네, 연애운, 인연 때문에 더 외로워요, 지금. 네, 근데 어느 누구한테 집착해서 본인이 잡는다고 해서 잡아지지가 않고요. 원래는 이별수가 들어요. 자꾸 멀어지거든요. 네, 네, 맞아요. 어. 언제쯤이요? 이분하고 헤어지려고 마음을 먹었는데, 근데 또 본인이 딱 끊어내지를 못해요. 아니, 얘기했어요. 두 그러니까 번씩이나. 마음에서도 못 끊어낸다고. 얘기는 해놓고도 본인이 그럼 딱 끊으면 되는데 그걸 냉정하게 못 하거든요. 아니, 저희 집이 현재 살고 있는데 제가 나가라는 식으로 얘기를 했어요. 그러니까 본인은 끊는다고 했지만 더 냉정하게 못 한다고요. 어떻게 쫓아낼 거예요? 같이 살고 있으니까 더 그렇잖아요. 근데 예, 아주 못돼져야 돼, 그러면. 더 냉정해져야 되거든요. 쫓아내야 되잖아요. 예. 근데 사람을 쉽게 쫓아낸다는 게 스스로 자기 발로 나가면 몰라도 쫓아내는 게 힘들잖아요. 이분이 그럼 스스로 언제 나갈까요? 근데 본인이 아주 냉정해져야 된다. 아, 지금 말 안 한 지 한 달이 됐어요. 아니요, 아직. 질리도록 해야 돼요. 아, 질리도록. 예, 어떻게 보면 미친 짓 해야 돼. 미친지. 예, 근데 본인이 그래야지 이 그렇게 사람이 하기가, 나가요? 예? 예. 그러면 이 사람이 나가요? 그래도 조금 시간이 걸리게 보여요. 왜 언제쯤이요, 대충? 올해 연말쯤 돼야 되겠거든요. 그러면 연말쯤에 음력으로 예, 예. 11월,
음력 11월, 그럼 양력 12월 정도 되는데요. 예. 그때 돼야지 본인 운기로 보면 그때 돼야지 이별수가 돼요. 아, 양력 12월. 네. 근데 예. 돈을 줘서 보내야 되는 격이에요. 아, 갈 지금, 데가 없어요, 이분. 예, 지금 제 사업자로 이 사람이 장사를 하고 있어요. 네. 그래서 본인이 돈을 주고 내보내는 격이니까 뭐 네. 집을 구해서 내보내도 내보내야 되고요. 본인이 그러면 서류적인 것도 뭔가 매듭을 지어야 되고요. 무턱대고 근데 지금 나가라 한다고 다 끝나는 게 아니잖아요. 그럼 예. 본인이 손해를 보게 돼 있어요. 이 사람이 본인 이름으로 사업을 하고 있는데 예. 세금 문제라든지 돈이 어떻게 물린다든지 대출 문제든지 제가 볼 땐 그런 게 좀 꼬이게 보이거든요. 예, 대출도 제 앞으로 네. 흥상되고. 그래서 본인이 돈을 줘야 되는 거예요. 돈을 주고 끝내야 돼. 아, 그러니까 또 힘들죠. 예. 네. 그리고 사실은 굉장히 외로운 사람인데 예. 열심히 같이 살며 의지하고 그렇게 본인은 살아보고 싶은 사람인데 이거 내가 남편 복이 없는지 남자 복이 없는지 자꾸 본인을 힘들게 만들어요. 남자가 들어오면. 그래서 살면 안 되는데 살아버려서 그래요. 예. 그래서 지금은 이분하고 이별이 되면 예. 당분간은 누구하고 살려고 하지 말고 연애만 하셔야 돼요. 그냥 밖에서 아. 만나고 해야 돼요. 예, 그래. 애들 때문에 그러고 싶어요. 그리고 또 이제 겪어봤으니까 예. 네. 본인은 잘한다고 했지만 결론적으로 보면 본인이 쫓아내야 되기 때문에 예. 본인이 나쁜 사람이 돼 있어요. 어떻게 보면 본인이 떠안아준 거거든요. 일으켜주고 살려준 거거든요. 근데 끊어내니까 나쁜 사람이 돼버려요. 그렇죠. 네. 이제 갈 데 없으니까 보낸다는 거죠. 그러니까요. 뭐 돈이라도 많았으면 너가 나를 보냈겠냐. 그러면 상대방은 그렇게 받아들이거든요. 근데 본인은 돈 때문이 아니에요. 마음적인 문제고 자식하고의 문제가 있어서 그렇지. 예. 이분 돈 없다고 해서 뭐 그것 때문이 아니에요. 본인은 굉장히 착한 성향도 있고 네, 같이 열심히 하려는 그게 있거든요. 빚이 지더라도. 예. 근데 자식들하고도 이게 타협이 안 돼요. 융화가 안 돼요. 네, 그러니까 맞아요. 본인이 중간에서 너무 힘들어졌거든요. 네, 그래서 자식 때문에 정리를- 헤어지려고 한 거예요. 네, 정리를 잘 하시는 게 좋을 것 같아요. 원래는 그게 제일 큰 일이에요. 아. 그리고 본인은 먹고 사는 거는 본인이 어떤 일을 하든 뭘 해서라도 하실 분이에요. 스스로 일어나실 분이고. 그럼 내년이면 좀 괜찮을까요? 네네. 일단은 마음도 편해야 되고요. 이분하고 정리가 돼야지 내년부터 해서 본인이 새로운 또 의욕도 생기고 그리고 또 새로운 인연이 또 들어와요. 지금 이미 들어와 있어요. 그래서 본인은 인연에 대한 건 걱정은 없는데 내 사람으로 하려고 하지 마세요. 예. 내 사람으로- 당분간은 그러고 싶어요. 네, 내 사람으로 끼고 들면은 본인은 힘들어져요. 아, 근데 이분은 지금 들어온 사람은 이 사람하고 정리하기 너한테 해줄 수 있다. 그런 식으로 그렇죠. 얘기를 해요. 네. 예. 근데 그것도 믿지 마세요. 이미 다른 사람이 있는 걸 알고 만났고 이 사람이 정리되면은 도와주겠다 하잖아요. 네. 근데 물론 그 말이 맞기는 한데 예. 그때 되면 상황이 또 어떻게 될지 몰라요. 그래서 누군가에게 너무 금전적이든 기대고 시작을 하면 도움 받은 만큼 본인이 나중에 뱉어내야 돼요. 토해줘야 돼요. 그래도 일단 저는 힘드니까 그래서 내년에 도움은 받기는 조금만, 해야 되잖아요. 예, 조금만 장사라도 하려고 이분이 그러다가 그게 또 족쇄가 될 수도 있어요. 차라리 돈을 빌리세요. 예, 나중에 갚으래요. 그렇죠. 빌려야 돼요. 예, 그냥 받으면요 족쇄가 되고 본인 더 안 풀려요. 그래서 빌려서 장사하시고 매달 얼마씩 주던지 해서 갚으세요. 그러면 괜찮아요. 아, 근데 이분도 끝까지 가냐고, 끝까지 가고 싶어 하는데 끝까지 가. 아 누구나 연애를 할 때는 끝까지 가고 싶어 해요. 근데 자식 낳고 살던 부부도 헤어지잖아요. 그 끝을 생각도 하지 말고요. 그냥 하루하루 만나는 동안 최선 다하고 이어가시면 오래 갈 수 있어요. 근데 끝을 두고 매듭을 지어놓고 가면은 본인은 인연이요 끊어져요. 그게 본인 사주에 들어와 있거든요. 그럼 이분하고 55세 양띠인데 괜찮을까요? 괜찮아요. 아, 이분하고는 사주의 궁합도 괜찮고요. 예, 괜찮은데 예. 내 거로 묶어버리거나 같이 살거나 너무 뭐 언제까지 우리가 만나야 되고 계획하듯이요. 너무 그런 생각조차도 안 하시는 게 좋아요. 예, 우선은 그런 생각 없어요. 몇 년 동안 애들이 어려가지고. 그러니까 몇 년 동안이 아니라 앞으로도 계속 그렇게 만나야 돼요. 그럼 오래 가요. 본인은 남자를 내 거라고 생각을 하면 안 돼요. 아, 사주에 남편이 없거든요.
근데 남편처럼 생각해버리면 남편이 없는 사주니까 끊어져요. 그분하고. 그래서 연애만 하라는 거고요. 60이 넘어서는 같이 살 수 있는 사람이 있어요. 그럼 이분하고 갈까요? 하고 그러니까 제가 방법 가르쳐 드렸잖아요. 60 넘으면 같이 살아야지 이 생각도 안 해야 돼요. 그냥 흘러가는 대로 흘러가다 보면 그때 돼서는 이제는 살아도 되겠구나가 느껴질 거예요. 그래서 60 넘어서는 살아도 괜찮아요. 근데 다른 사람 또 들어와, 우리 언니는. 그런다고 하던데. 사실 그렇잖아요. 남자 안 끊어지잖아. 맞아요. 어떻게 보면 그것도 언니한테 복이에요. 근데 많이 들어와도 외로운 게 내게 없어서. 내 것은 없기 맞아요. 때문에 허전하고 외롭거든요. 맞아요. 근데 완전히 없는 것보단 낫잖아요. 예. 그래서 그냥 즐겁게 산다 생각하고요. 외로움을 잊는다 생각하고 그렇게 가시면 내년부터 금전운도 좀 더 좋아지고요. 마음도 좀 더 편해지고 괜찮아져요. 양력 12월 달에 이 사람이 나가고 네. 저는 내년에 좀 조그만 호프집 하려고 그러는데 괜찮아요. 괜찮아요? 호프집 괜찮아요. 조그맣게 해도 네네. 괜찮아요? 작게 해야 돼요. 크게 하면 안 돼. 그리고 예. 본인은 직원을 많이 쓰면 돈 다 나가고 본인 건 없거든요. 그리고 예. 본인 좀 퍼주는 스타일이잖아요. 예. 그래서 손님들한테도 퍼주거든요. 예. 근데 직원한테까지 다 그렇게 되면 본인 게 없어요. 그럼 또 휘청거리니까 직원은 한 명 정도? 직원. 네. 혼자서 하면 너무 힘드니까 알바 한 명 정도? 그 정도 작게 하셔야 돼요. 몇 월 달 정도 양력으로? 내년에 음력 3월 괜찮아요. 문서운도 있어요. 그럼 이사수 있을까요? 집에? 이사는 올해보단 내년. 내년. 네. 그럼 죄송한데요. 동지, 음력, 우리 동지달 11월 지나면 이사 변동운이 있거든요. 이사 변동이 있는데 돈이 없어서 이사할 계획도 없긴 하거든요. 근데 그때 이사하게 될 거예요. 이사하면서 이분하고 헤어질 거예요. 그러면 죄송한데 이동수가 들어오기 이 사람이 혼자 나가는 것도 이사수에 포함되는 거예요? 그쵸. 우리 언니 운으로 봐야 되니까. 본인 운에서 이별도 있고, 뭐 합의가 있다든지, 문서가 있다든지, 그런 게 나오니까. 본인이 변동운도 있고, 그리고, 다른 장사를 하게 되는 운은 내년에 있고, 올해는 이별수도 있고. 그래서 음력 11월에 그쯤에 본인이 이사를 하면서 이분하고 떨어져야 돼요. 이분 나가기가 쉽지가 않아요. 그러니까 이분이 그때 좀 나가면 이사수에도 포함된다. 내가 본인이 이사를 스스로. 하면서 떨어뜨려야 될 거예요. 아, 왜냐면 안 나가니까 갈 데가 없거든요, 이분이. 맞아요. 네. 맞아요. 그러니까 본인이 굉장히 냉정해져야 된다 했잖아요. 매몰차게 해야 돼요. 매몰차게. 네, 안 그러면 이별하기 힘들거든요. 아, 근데 지금- 제가 이렇게 말씀드리는 것도 이분이 너무 힘들게 한 것도 있어요, 본인을. 예, 너무 기대고 있고 나태한 것도 있고 게으른 것도 있고 예. 뭐 사업자를 가지고 있다 해도 본인이 알아서 뭔가 해야 되는데 감나무 감 떨어지기 기다리는 것 같아. 저한테 기대는 게 많죠. 그러니까 언니가 얼마나 힘들겠어요. 속 터지고. 그리고 또 자식들하고라도 합의나 잘 되면 되는데 그것도 안 되고. 제일 안 돼. 그게 그러니까 원인이에요. 애물단지 떠하는 격이거든요. 그래서 그리고 본인하고는 원래 사주 궁합이 안 맞아요. 본인 띠하고 이 사람 띠하고도 띠는 크게 그건 없는데 생일 달하고도 안 맞아요. 그러니까 부딪히고 깨지는 살이니까 본인이 돈이 나가게 돼 있죠. 손해를 봐야 돼요. 그래서 이분한테서 내가 투자해 준 거든 뭐 투자해 준 것보다는 대출 있는 거 받으려는 것보다 본인이 그냥 포기하고 본인이 떠안아야 되고요. 그러고 내보내줘야 돼요. 또하고. 네, 그래서 본인이 돈을 주고 내보내는 격이거든요. 그렇구나. 네. 매몰차게 해야겠구나. 그래서 며칠 전에도 매몰차게 했어요. 본인 나름 매몰차게 했는데 남들이 볼 땐 별거 아니에요. 본인 굉장히 나쁘게 못해요. 사람한테다 대고 대놓고 못해요, 면전에. 근데 옛날보다는 많이 독해지긴 했거든요. 근데 미친 짓 해야 될 것 같아. 그렇다고 해서 남자 관계는 걸리는 거는 싫거든요. 그건 그렇죠. 그러니까 승질을 뭐 부린다든지 뭐가 난동을 부리든지 정말 미친 짓 해야지 될 것 같아. 그래야지 이 사람이 그때 좀 나간다. 양력 12월 달에. 네네. 네. 본인이 네. 이사를 하시는 게 더 빨라요. 돈이 없는데. 어떻게든 될 거예요. 그걸 본인이 그럼 만들어내든지 해야 돼요.
변동을 하시면서 자연스럽게 떨어져야 돼요. 동짓날이요? 동짓날 지나서. 동지, 그러니까 음력 11월에. 음력 11월에. 네. 그때 움직임이. 그때 이별수도 있고 변동수도 있으니까요. 그때 움직이시게 될 거예요. 갈 데가 없는데 돈도 없고. 그러니까 제가 아직 집을 사러 가나요? 아니면은. 그냥 사기는 힘들어요. 예. 그러니까 지금부터 이제 준비를 하셔야 되죠. 아직 몇 달 남았으니까 예. 준비를 해보세요. 그게 가능해질 거예요. 이사 쪽을 집을 지금 제 집이거든요. 네네. 그래서 사지는 못해요. 제가 볼 때는 전세로 간다든지 세를 들어가야 돼요. 그런 식으로. 네. 제가 그랬어요. 왜냐면 손해 봐야 돼요. 원래는 어쩔 수가 없어요. 제가 그랬어요. 너 여기서 혼자 살아라. 나 애들 데리고 나가마. 내가 나가마. 그래 네. 그랬어요. 숨기려가지고. 근데 또 그건 말이 안 되잖아요. 본인 집인데. 예. 네. 아니면 제가 아까 그랬잖아요. 집이라도 하나, 원룸이라도 구해줘서 내보내야 되는 격이에요. 돈이 있어야지. 그래서 사람을 잘 만나야 돼요. 함부로 집에 들이면 안 되고, 살아버리면 안 되는 거죠. 그래서 언니가 이거를 경험을 했으니까 다음에는 누구하고 50대의 동안에는 살지 말라는 거예요. 예, 그러고 싶어요. 네. 내년에 그래도 장사하면 잘 되겠구나. 장사는 잘해. 우리 언니 성격도 좋고, 예. 잘해요. 잘할 수 있어요. 걱정 없어요. 조그맣게 차려가지고. 네네. 그럼 이 사람이 도와줄까요? 네, 그분은 도와주실 거예요. 그래요? 네. 예, 도와주려고 노력은 해요. 그래도 다행이죠. 예. 이런 분이라도 있으니까. 들어왔어요, 지금. 네네. 이 상황을 얘기 다 하니까 기다린대요. 네. 그러니까 천만 다행이죠. 기인인가요, 이 사람이? 귀인이죠. 그리고 내가 힘들 때에 또 힘든 일도 있지만은 뭔가 하나 떨어져 나가려고 하면서 또 귀인이 들어오는 것도 있고. 근데 우리 언니가 사람이 굉장히 좋은 것 같으면서도요. 생각도 너무 많고 예. 좀 별날 때 되게 별나요. 그래요? 본인은 잘 모르겠죠. 다 유유하고 남들한테 다 잘해주는 것 같은데 본인만의 생각에 사로잡혀서요. 옆에 사람을 불편하게 할 때도 있어요. 그래서 이 55세 이분한테는 예. 그냥 지금처럼만 하면 되겠어요. 너무 잘하려고도 하지 말고 인연을 너무 길게 가려고도 하지 말고 옆에 있는 동안 잘해주고 나 도와주는 만큼 고맙다는 표현해주고 그러면 되겠어요. 근데 쭉 간다는 보장이 없다. 누구나 똑같아요. 그거는 인연은 만들어가기 나름이거든요. 근데 우리 언니는 묶어놓으면 안 된다는 거죠. 오히려 끊어진다는 거죠. 그럼 본인 사주에 있는 거예요. 그럼 만약에 이 사람하고 60대까지 간다 하면 그게 또 인연일 수도 있고 그 안에 또 딴 사람 들어올 수도 있고. 딴 사람 또 들어와요. 그럼 어쩐데. 그럼 이리 되고 저리 되고 어쩐데. 아니요, 또 들어오면은 더 좋은 사람 만날 수도 있는 건데 그 나중 거는 걱정하지 말고요. 지금 있는 사람한테 충실하고 네. 보낼 사람 보내고 그 정리를 하세요. 나중 거까지 지금 고민하지 마세요. 무슨 말인지 알겠어요. 네네. 일단 이 사람한테 내년에 돈 받고 네, 장사하고 일단 이 사람도 지금 있는 사람을 떼내고. 네. 같이 있어봐요. 서로 안 좋으니까. 예, 어떻게 손해봤어요. 네. 우리는 그리고 죄송한데 제가 간제를 깨는 게 있어요. 네? 간제. 소송 거는 게 있는데 법무사에 갔더니 날짜를 내년 8월달로 잡혔어요. 그러니까요. 이거 원래 뭐 해결되기 힘들어요. 내년 8월달로 잡혔는데 내년에 저기 법무사에 소송 걸어봐야 이게 저기 본인은 크게 덕보거나 돈을 받을 거나 예, 그러기는 힘들다 그래요. 내년인데요. 네, 좀 불리해요. 아, 근데 던져놔야 돼요, 그냥. 그거는. 시간이 더 걸릴 수도 있어요. 더 걸릴 수 있어요. 네. 그래도 일단 소송 걸어봐야겠네요. 네, 되든 네. 안 되든 네네. 민사로 가든 일단 네. 걸어가야겠네. 네, 어차피 법적으로는 갈 거예요. 소송은 갈 거예요. 근데 전화도 안 받고 문자도 씹어버려요. 네, 그러니까. 근데 이게 힘들다. 내가 뭔가를 받아내기도 힘들고. 예. 그래서 좀 시간이 좀 길게 끌고 갈 수 있다. 내년 8월이라 하지만은 그때에도 완전히 깨끗하게 정리되는 게 아니고 내후년까지도 물고 갈 거예요. 그렇게 오래요? 네, 그래서 새로운 장사하면서 거기서 돈 더 벌고 지나간 거는 그냥 내가 손해본 걸로 그냥 던져버리고 말아야 돼요. 그 간제는 돈이 없다는데 줄 수가 없어서. 그것 또한 2년에 묶였어요. 받긴 받을까요? 좀 더뎌서 그렇지?
그러니까 다 받기는 힘들어요. 다 받기 네. 힘들다. 그래도 시간이 걸려도 일부는 받아요, 그래도. 아, 시간이 걸려도. 네. 끝까지 싸워야겠네. 네네. 그러니까 던져놓으세요. 그냥 계속 싸우고. 법무사가 알아서 하든 변호사가 하든 던져놓고요. 본인은 일하세요. 아, 거기에 매여 있다가 일도 못하고 스트레스 받고 다른 게 더 안 되니까. 지금 알바를 하고 싶다. 알바할 데도 없고. 지금은 그렇고요. 예. 다음 달, 음력 9월 달 정도 돼야지 금전운이 조금 풀려요. 음력 9월이면 양력 10월 달이네. 네네. 그쯤 돼야지 돈이 좀 들어와요. 어디서 들어가요? 가게에서 들어올까요? 그러니까 알바라도 해야 하는 거죠. 아, 지금 자리가 없다. 근데 지금은 없어요. 아, 그때 제가 벌어야지 돈이 들어오는 거예요. 그렇죠. 다른 데서 돈 데였고. 네네. 누가 그냥 주는 게 아니라 본인이 일을 하게 돼 있어요. 아, 양력 10월 달에. 네. 아, 그렇구나. 네. 힘내시고요. 예. 네, 정리 한번 좀 잘해보시고 새로운 일 준비하시고 새로운 터전 이사갈 준비하시고 그렇게 해보세요. 그럼 제가 이사가 안 가면 이 사람이 안 떨어지겠네요. 네, 힘들어요. 아, 아니면 집을 구해주던지. 아, 물론 억울하지만 예, 싫으면 어떻게 해요? 내보내려면 그렇게 해야 돼요. 왜냐면 이 사람 갈 데가 없거든요. 돈도 없고. 예. 그러니까 길거리에 나가라는 식인데 어떻게 예. 나가겠어요? 이 사람은 지금 삐짓고 그냥 눌러 앉아 있어야지. 어떡하겠어요? 원룸이라도 구해서 나가게 해줘야 되지. 아, 원룸 아니면 내가 움직일 이사를 가든가. 네, 그 중에 하나네. 네, 그래야지 떨어져 나간다. 네. 그렇지 않으면 안 나가요? 그리고 이 사람도 본인이 원룸이라도 구하든 할 수 있는 준비를 할 수 있는 기간을 줘야 되잖아요. 그래도 같이 살았는데 예. 그 기간이 필요할 거예요. 그래서 음력 11월 이렇게 될 거예요. 아, 본인 변동수도 그때도 들고 하니까 이별수도 들고 하니까요. 아, 본인은 갈 때 되면 간다고 하더라고요. 지가 알아서 간대요. 근데 준비를 해야죠. 그러니까 준비할 시간은 예. 줘야죠. 예, 그때가 네. 음력 근데 10월. 여기서 또 뭘 풀어주고 잘해줘 버리면 안 나가죠. 그렇죠. 그래서 네. 제가 말을 안 하고 있어요. 네. 말도 섞이지도 않고. 확실히 매듭을 잘 지으세요. 그러면 양력 12월. 네. 내년에 조그맣게 호프집 하면은 6년 3월에 하면은 괜찮다. 네. 그때 자리가 나오겠죠? 알아서 제가. 네, 나와요. 네. 동네 호프집 조그맣게 하면은 잘 된다. 네네. 왜냐면 본인은 엄청 큰 돈을 벌려는 건 아니거든요. 예, 그냥 먹고 살 만큼 해도 되거든요. 애들 키우려면 어쩔 수 없어. 네네. 그 정도는 돼요. 아, 그 정도는 돼요? 네. 그렇구나. 아, 아무튼 감사해요. 네, 아, 힘내시고요. 네, 고맙습니다. 네. 네.